ดเสร็จแล้ว เทิงค่าซ่างค่าไม้นี่ ประมาณ 4,000 กว่าบาทนี่ โอเคอยู่เด้ ราคาเป็นที่พอใจ ใส่ไม้ยูคาทั้งหมดเลยพี่น้อง เดี๋ยวสิได้เห็นกระท่อมครับ รอติดตามตอนต่อไป นี่ซ่างเพิ่นเตรียมมาแล้ว ราคาเป็นที่พอใจทั้งสองฝ่าย นายช่างใหญ่ นี่เดี๋ยวสิได้กระท่อมแล้วบัดนี้ มันมาเวลาแดดฮ้อนฝนตก มันบ่มีหม่องหลบ ไม้ยูคาทั้งหมดนี่ หม่องฝังเจ้าสวมถุงพลาสติกนี่เด้อ มันสิได้โดนจักหน่อยนะ ปวกสิได้บ่เจาะ เบอร์ร้านให้นำ อ๋อ นี่ โอ้ ร้านไม้เนี่ย ครับ เสี่ยพลอยนี่บ่ ครับผม รับซื้อไม้ยูคาเหมาสวน มีจำหน่ายไม้แบบไม้ร้าน นี่เบอร์โทรพี่น้องสนใจ 0935540856 เสี่ยพลอย ราคาถูกคุยกันได้ พอใจทั้งสองฝ่าย ทีมงานมีไม้ แสดงว่ามีไม้แบบทุกชนิดตัวนี้เนาะ อ๋อ เพิ่นรับเหมาครับ ราคาบ่แพงปานใดเด้ ล็อกนี้ล็อกนั้น แบ่งปันสารพัดสิ่งดี ติดตามคอมเมนต์ให้ที ยินดีเด้อพี่น้องเฮา ราคาโอเคอยู่ บ่าวคือพา บ่แพงปานใดเด้ เพิ่น คักเนาะ เหมาทั้งไม้ทั้งซ่าง รายการเบาๆ 1,000 กว่าบาท รวมแล้ว บ้านเฮาอย่าถิ่มไม้นี้